ప్రశాంతంగా నిద్రపోయే వారికి పక్కవారు గురక పెట్టడంతో వారు చాలా ఇబ్బందిగా ఫీల్ అవుతారు. స్థూలకాయం, సైనసైటిస్, మలబద్ధకం, ఆస్తమా, మానసిక ఒత్తిడి వంటి సమస్యల వలన గురక వస్తుంది. అలానే మద్యపానం, ధూమపానం చేసే వారిలో కూడా ఈ సమస్య అధికంగా ఉంటుంది. గురక వలన గుండెపరమైన సమస్యలు కూడా తలెత్తుతాయి. సాధారణంగా నిద్ర వలన ప్రశాంతతను పొందుతారు. నిద్ర ఆరోగ్యవంతమైన జీవితాన్ని అందిస్తుంది. అలాంటి నిద్రకు భంగం కలిగించే గురక గురించి తెలుసుకుందాం. నోరు మూసుకుని గురక పెడితే వారికి నాలుకలోనే ఏదో సమస్య ఉందని గుర్తించాలి. నోరు తెరుచుకుని గురక పెడితే గొంతులోని మృదువైన కణజాల సమస్యగా గుర్తించాలి. ఏ రకంగా అయినా గురక పెడితే మాత్రం డాక్టర్ను సంప్రదించాలి. గురక తగ్గేందుకు సింపుల్ టెక్నిక్ తెలుసుకుందాం. ఆలివ్ ఆయిల్ మరియు తేనెను సమానంగా తీసుకుని రాత్రి నిద్రించే ముందు త్రాగినట్లయితే మంచి ఫలితం ఉంటుంది. 1 గ్లాస్ వేడి నీటిలో అర టీ స్పూన్ యాలకుల పొడి కలిపి రాత్రి నిద్రపోయే ముందు త్రాగినట్లయితే గురకను దూరం చేస్తుంది. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ డూ సబ్స్క్రైబ్.